ใบชะพลู ผักปูนอกเนาะ ผักละ ผักชะอม ใส่ไปเลยเจ้า แกงฟักข้าวใส่ป๋าแห้ง กับข้าวบ้านๆ แต่ลำขนาดเลยนะเจ้า สวัสดีเจ้า ปะกั๋นเหมือนเดิมเจ้ากับป้าน้อม วันนี้พาเข้าครัวทำแกงหมากข้าวใส่ป๋าแห้ง มีหมากข้าวสองแก่นนะเจ้า ป้าได้ปอกเปลือกล้างแล้วก็หั่นเป๋นชิ้นแบบนี้เนาะ แล้วก็ป๋าแห้ง ป๋าย่างนึ่งตั๋ว ผักก็มียอดชะอม ผักละ ใบชะพลู ผักปูนก แล้วก็พริกแดง ป้าจะใส่เป๋นลูกโดดเนาะ มาตรงนี้เลยเจ้า อันนี้เป๋นเครื่องพริกแกงเนาะ ก็มีพริกสดเขียวแดง จะไคร้ซอย หอมแดง กระเทียม แล้วก็เกลือ ใส่เกลือเล็กน้อยเนาะ ชูรส แล้วก็ปลาร้าเจ้า ไปเจ้า หิวข้าวแล้วเนาะ ไปลงมือทำกั๋นเลยเจ้า ตำพริกแกงก่อนนะเจ้า ใส่จะไคร้ซอยลงไป กระเทียม พริกความเผ็ดต๋ามชอบเลยนะเจ้า ป้าใส่ไปประมาณแปดเม็ด เก้าเม็ดเจ้า ตามด้วยเกลือ หอมแดงไว้ใส่ทีหลังนะเจ้า ต๋ามเจ้าต๋าม หอมแดงใส่ไปเลยเนาะ ตามด้วยปลาร้าเลยนะเจ้า ต๋ามกับพริกนี่เลยเนาะ นี่ก็ได้ส่วนของพริกแกงแล้วนะเจ้า พักไว้ตรงนี้ก่อน ป๋ามาล้างก่อนนะเจ้า เดี๋ยวค่อยเอาไปต้มนะ เอามาแกะแยกเอาก้างออกก่อนนะเจ้า จุดไฟตั้งหม้อ ใส่น้ำสะอาดลงไป เอาป๋าลงไปต้มก่อนนะเจ้า ต้มมาได้สักพัก แล้วก็ใส่พริกแกงลงไปเลยนะเจ้า ตักน้ำมาล้างครก ความอร่อยอยู่ตรงนี้เลยนะเจ้า น้ำล้างครก ใส่น้ำล้างครกลงไป แล้วก็หมากข้าวเจ้า ใส่ลงไปเลยเนาะ ใส่ลงไปหมดเลย เดี๋ยวค่อยมาปรุงรสทีหลัง ปรุงรสไปเลยนะเจ้า ผงนัว ชิมก่อนนะเจ้า ชิมก่อนใส่ผักเนาะ รสชาติพอดีแล้วเนาะ ลำแล้วเจ้า ใส่พริกแดงลูกโดดลงไปเลยนะเจ้า ตามด้วยผักเลยนะเจ้า ใบชะพลู ผักปูนอกเนาะ ใส่ไปเลย ผักละ ผักชะอม ใส่ไปเลยเจ้า คนเจ้าคน กลิ่นหอมไปสามบ้านแปดบ้านเลยนะเจ้า สุกแล้วเนาะ ปิดไฟ ไปตักเสิร์ฟกั๋นเลยเจ้า ก็ได้ประมาณนี้เลยนะเจ้า แก๋งฟักข้าวใส่ป๋าแห้ง กับข้าวบ้านๆ แต่ลำขนาดเลยนะเจ้า ขอบคุณนักๆ นะเจ้าตี้เข้ามาชม ฝากกดไลก์กดแชร์เป๋นก๋ำลังใจ๋ป้าน้อมตวยนะเจ้า แล้วไว้ปะกั๋นใหม่นะเจ้าในคลิปหน้า สวัสดีเจ้า